అడవిలోని తోడేళ్లు ఒంటరిగా నడవవు. మనిషిలా ఇవి ఒకదానినొకటి చూసుకుంటూ నెమ్మదిగా నడిచే వాటి కోసం వేచి చూస్తూ ముందుకు సాగుతాయి. అదే వీటి అసలు బలం. ఈ ట్రయల్ క్యామ్లో కనిపిస్తున్న ఈ గ్రే వుల్ఫ్ ప్యాక్ మంచుతో కప్పుకున్న అడవిలో నెమ్మదిగా కదులుతూ వెనుకపడిన సభ్యుల కోసం ఆగుతూ తిరిగి చూసుకుంటూ ముందుకు వెళ్తుంది. వీటికి కుటుంబం అంటే రక్త సంబంధం మాత్రమే కాదు, కలిసి ఉండడం, కలిసి కదలడం, కలిసే బ్రతకడం. ఎల్లోస్టోన్ నేషనల్ పార్క్లో జరిగిన అధ్యయనాలు చెప్తున్నాయి ఇలాంటిది ప్యాక్ కోఆపరేషన్ వారి జీవనావకాశాలను పెంచుతుంది అని. మొత్తం ఎకోసిస్టమ్ని సమతుల్యంలో కూడా ఉంచుతుంది. అందుకే వుల్ఫ్లో ఐక్యత మనల్ని మళ్ళీ మళ్ళీ ఆశ్చర్యపరుస్తూనే ఉంటుంది. ఎలా నడుస్తారో కాదు, ఎలా కలిసి నడుస్తారనేదే వీరి శక్తి. ఇటువంటి ఆసక్తికర కథనాల కొరకు మా ఫ్లేమ్ ఆఫ్ విజ్డమ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి.